ားလုံးပဲမင်္ဂလာပါရှင်ဒီနေ့မှာတော့စာရေးဆရာမောင်ညိုမိုင်းတန်လေးရဲ့အာသုဘခေါင်းဆိုတဲ့ပရဇလန်လေးကိုတက်ဆက်ပေးသွားမှာဖြစ်ပါတယ်အမြင်ရတဲ့ကံတရားတွေကအံ့ဩဖို့ကောင်းတဲ့အောင်ကိုစမ်းချေတာပါပဲဒါနဲ့အတူကံရဲ့အကျိုးပြုသူတာလေးဧကမံအကျိုးခံစားရတာလဲငင်းကွယ်လို့မရတဲ့တူညီတဲ့တုံ့ပြန်မှုပါတခါဆိုးရိုးစကားရှိတယ်မဟုတ်လားမကောင်းမှုဟူသည်စိတ်ကြွေရမရှိရာဇဝတ်ပေးပြေးလို့မလို့တဲ့ကောင်းသောကံအလုပ်ကိုလုပ်ရင်ကောင်းသောကံရဲ့အကျိုးကိုအချိန်ကာလအလျှောက်ခံစားရမယ်မကောင်းတဲ့ကံအလုပ်ကိုလူမသိသူမသိလုပ်ခဲ့ရင်လည်းအဲ့ဒီမကောင်းချို့အချိန်ကာလရဲ့အနည်းနဲ့အမြန်နိုင်ချာမှပြန်လည်တက်ရောက်ခံစားရတာပဲတချို့ကကိုကံကြီးအလောင်းကိုကြားဆွဲသွားမှပဲလို့ပြောဆိုဝေဖန်ကြတာပေါ့လေဒီလိုနဲ့ချစ်လင်ကိုကံကြီးတနေ့ပြန်လာလို့ပြန်လာလို့နဲ့မျော်ကိုးဆောင်စားရင်အချိန်ကာလကတနှစ်လောက်ကြာသွားခဲ့တယ်ချစ်လင်ကိုကံကြီးရဲ့အရေးရောင်လည်းမမြင်ရအောင်တရင်စားနာလည်းလုံးဝမရအောင်အဲ့ဒါကျမ်းမာရေးသိပ်မကောင်းတဲ့ဘာကြီးဥချစ်ကောင်းတဲ့ကိုမူးချိန်ဝင်ကတရပီရဲ့စားဝတ်နေထိုင်ကိုစောက်ရှောက်နေရတယ်ဒီချိန်မှာပဲကန်ဆိုးမှသွားလိုက်ရမိုးလိုက်လို့ရွာချင်တော့ဘာကြီးလို့သူဥချစ်ကောင်းကွယ်လွန်သွားပြန်တော့တရပီခမရအာကိုရမေခရရှာတယ်လင်လို့သူကိုကန်ကြီးအတွက်တပိတ်စွန်းအောင်မတွရက်တဲ့တရပီခမရနောက်ဆုံးဘာကြီးလို့သူရဲ့အာသုဘနဲ့အတူချစ်လင်ကိုကန်ကြီးကိုပါရှီဆူပြီးတော့တပိတ်စွန်းလိုအမြဝီခဲလိုက်ရတဲ့ဘဝကိုရောက်ခဲ့ရပါတယ်နောက်ဆုံးရက်တိရွာတိမုံဆိုးမလီဘဝကိုခံယူလိုက်ရတယ်အဲ့ဒီချိန်ကစပြီးကိုမိုးချင်းကလည်းတရပီရဲ့အိမ်ကိုပို့ပြီးတော့အဝင်ထွက်စိတ်ခဲ့တယ်။စားရေးတောက်ရေးကိုမလုပ်ပါနဲ့လို့တားတဲ့ကြားကပို့ပြီးတော့လောက်ကန်ဆောင်ရွက်ပေးခဲ့တယ်။နောက်တော့ကာလအတန်ကြာရောအရက်ထဲကလူတွေကကိုမိုးချိန်နဲ့မတ်တရပီညာနေကြပြီလို့ဝေဖန်ပြောဆိုကုန်ကြရော။ပြောရရင်တရပီဘသူကမှအားကိုးစရာမလိုပါဘူး။ချစ်လင်ကိုကန်ကြီးရှာဖွေစုဆောင်ပေးထားခဲ့တဲ့အတွင်းပြစီရွှေငွေလက်ဝတ်ယတနာကနေမမနေပဲဥစ္စာအရက်ကလည်းမေးကြတယ်တရပီရှင်းအမဆန်ညီနဲ့ကိုမိုးချိန်တို့ညာနေကြပြီဆို။အိုးအမဆန်ကလည်းမဟုတ်ကဟုတ်ကရှင်းဘာသူပြောတော့ဒီလိုပဲပေါ့အေးအရက်ထဲမှာဟိုလူပြောဒီလိုပြောနေညီတို့တည်ငါကြီးနေလို့မေးရတာမဟုတ်ပါဘူးအမဆန်ရဲ့မောင်နှမသဘောမျိုးလို့စောက်ရှောက်နေတာပါနောက်တစ်ယောက်ကတွေ့လဲမေးပြန်ရောဟဲ့မိဖင်ဘာတော့တငယ်ချင်းနင်းနဲ့ကိုမိုးကြီးနဲ့ညားနေရဆိုအိုးအေးညီတို့ကလည်းမဟုတ်တာပဲလာမေးနေတယ်ဟောမဟုတ်တော့နင်တို့အသိဆုံးပဲလေဒီမှာအေးမိဖီရဲ့ဒါလည်းပြောကိုမိုးကြီးကလည်းနင်းကိုအပြူဘဝကလေးကချစ်ရှာပါတယ်အေးနင်းနဲ့မရှိတဲ့နောက်ပိုင်းတစ်လျှောက်မှလည်းနင်းကိုစောက်ရှောက်နေတာအရက်တိပဲဥစ္စာဒီမှာမိဖီရဲ့ကိုမိုးကြီးကလည်းဘာအပြစ်ပြောစရာကြီးကြီးကျယ်ကျယ်မရှိပါဘူးအေးအရက်တောက်တယ်လေနည်းနည်းပပပဲဟာ哦ဒီမှာသူ့မှာအရွယ်ရောဥစ္စာရောဘာမှအပြစ်ပြောစရာမရှိဘူးနင်းအကြောင်းလဲသူအတိဆုံးသူအားလေးနင်းကိုချစ်နေတာငါတို့ရောနေရောအတိပဲဒီမှာမိဖေလေမရှိတဲ့မိမအများမယူသေးဘူးဟဲ့ဒါဆိုအပြူကြီးတွေရောဘယ်လိုလုပ်မလဲပြောအပြူကြီးတွေကသူရဲ့ငကူအပြိုကြီးကုံနဲ့သူရှိနေတာနင်းကမိုးဆိုးမှဆွေမရှိမျိုးမရှိပြောရရင်မိုးကြီးလိုလူမျိုးနင်းဆုံးရှုံးစရာနားစရာမရှိဘူးနှစ်ယောက်စလုံးအကြောင်းတိဥစ္စာ哦စိတ်ညစ်ပါတယ်ဟူးမနေနဲ့အရင်ကတိနေတာနင်းတို့ညားနေတာကြာပြီလို့ပဲနမယ်အပြစ်မခံနဲ့ကြတာအမှန်ကဒီကွင်ကကိုမိုးချင်းစင်နဲ့ခွင်နေပါအရက်ထဲမှာသူနဲ့တရပီညာနေတယ်လို့ရှိဖန်းတန်မှန်ပြောတာကြာတော့အရက်ကအမှန်တကယ်လို့မှတ်ပြီးပြောဆိုဝေဖန်မေးမြန်းကြတာစစောကနားချတဲ့မိမလည်းကိုမိုးချင်းနင့်နေအောင်ပေးကမ်းထားလို့လာပြီးတော့နားသွင်းနေတဲ့မိမပဲတန်လဲကြရောမိုးချင်းရဖွင့်ပြောပါရောတရပီရှင်ငါတငယ်ချင်းကန့်ကြီးရလည်းမရှိတော့ဘူးနင့်ကိုငါစောက်ရှောက်ရမယ်ဝေတရားကလည်းတငယ်ချင်းမျက်နှာကြောင်ရှိနေတယ်။တူတူပြောရရင်ညီမကိုအကူမို့မေတ္တာရှိခဲ့တာလူပြူအပြူဘဝကလေးကပါ။ညီမကတငယ်ချင်းကံကြီးကိုမေတ္တာမျှခဲ့တော့
Aku mau nasib pikir dale ni mah ati sama. Tu mesti yang nampai ni mah aku cara sahaja biasa. Macam punya tu barai aku macam ye. Balu lepio le. Lenti rama bahama macam deh. Aku lo enau te tulai yang cuma bawa. Ni mah kanji biasa lama esok ni. Di sekarang lepio mau. Kanji mesti lo. ยามาเดียวเที่ยวกันยามาไม่ใช่ยาลูกบ้านน้องน้องจงนายเจ้าใจที่จะกำมือพี่ว่าเมียอาจจะก็เลยพอเลี้ยงทอลมังจีอย่างพี่จะไม่จ่ามีเงาจ่าวิพันจ่าเอซองกูมูเชยเบี้ยสละไล่ลงกี่เหว่อกาจามามูสมาลีตระพีนิมยงตัวกี่ยาเลยกูมูเชงะเชลูจีมิวลูจีลูกกำมียเชี่ยมามามูสมาลีตระพีว เดี๋ยววันต่างยังอยู่ไล่ไปเลยอากูรอมูเชียลุยสนาเรียกพี่แกไปบอกมูเชียลักขโมยพี่เขามีเอาขึ้นไล่เดตรงนี้ล่ะมาเด็กเขาลิงเขาเดียวหลุดเส้นผิวสุกเลยน้ำมันจะมาอ๋อมูเชียตัวเย็บลุยอยู่สาดิโอขัดเจนเดียบยาลาบายอ๋อไอ้เจ้ากูมูอ่างต่างหลายเพื่อวันไอ้เจ้าวัยเจ้าวัยมาเชิงกงหลายแต่ช้าไม่มาพี่บ้าเรือไล่ซาหลายนี่จะเนี่ยมี แม้แต่พี่เสียงยังกูเสียงพี่ไปเสียงพี่สกามยาอะไรใจมันเนียวสกามยาไปได้ใช่ไหมขยันอะไรแต่พี่ไปอากูรอแต่พี่มาตัวแม่ตีไล่ป่าไปกูมูเชียพี่เสียงสกามเลยพี่สีพี่ไปถ้าตัวสูญอยู่ในอัตเทน่าปอนาระสูนาราโอเปิ้มเวรเลยตีไล่ยาป่าไปงานนี้ฉันลงนู่นช่วยเหลือมาบุตรพี่ นี่ยมานั่นนั่นลงดาวนิ่งเฉยๆเนาะงานนี่เนี่ยชีวีอันนี้น่าแกงจูซาซีจังเกล่ะนี่ยแกงจีโร่เชนี่ไม่โอ้โชคลิตโป้จ้าไปงานยังเชื่อกูอพยพผัวรองกาเชียร์สัสสะอุปการพิวเกเรไอ้เชนว่างานเป็นเล่าที่แค้นซากแค่ตะเลตีละฮอริเจนเบตซาซีจีมัวเกเรอากูนี่โอ้เชนว่ามีจังลอยามันเลยยาวลาบีนิ่งยังลงเนี่ยมีอีกก่อน งานลูกยามไม่มาทำอะคุรอกูกันจีเนตุมาลิงลาสาวนัวกระดิลละเพยยานละโซเลกูมูเชยลุยอยู่ต่อสาพยองดีลูกกงมีที่จาริตัวไม่ยังเงลูลูพิจารณาลูลูไม่มาเนสจ้าบีพิมลาลาเลจ้าหยาเลจะมาเอากว่าเช่นบีบากูมูเชยกว่าบียามะพาลูกว่าบียามาเลยพี่จะมาเอามาเช่นมันเนตเป นี่สิเนี่ยแบบนี้สนิมเอซ่ากว่าเช่นเบบีเช่นนี่จะนั่งลงนี่วะรอแล้วมาเป็นตระพีนี่องานนี่อีกครั้งลอยเอาไหมที่มาตระพีให้ตระพีเช่นนี่เอาจากชาวเพื่อปีทายสวยไปมาเลยโอ้ไม่ติวไม่ชิวเอาเนี่ยน่าจะโน้กายฮะตัวไอ้เจ้าเนี่ยจะทำทางมุมมือยูเนี่ยเป็นสีเหลืองมีไม่ยาหรอตระพีอูทูเจย์กันเจ้าเด แต่พี่อ่ะเล่ามีทวีโรไล่สวยเลยเชื่อว่าลูจิริกะมูเชยงกูไม่ยอมมาในสับกูพิจารณาจะนอนมาบ่ายอุลิโรเอจะนอนไม่ยอมจะนอนยันฉันหรอวะเช่นดีโรในสัญญาตลาดกว่าตัวอันยันหนามยาจะโน่ตะเวนตัววิจะนอนใช้มีราวะนางกูล้มว่าไม่ย้ายตัวเบาขมยาแต่พี่ไม่มาอากูมาตัวเลยอากูแต่พี่ย้ายป่าเสวะรู้จักตัวลูกเบากว่าน้อ มูเชียลูบ้าจะช่วยลูจิเวชมาตัวมาเจ้าแล้วเอาชีตั้งมันไปน้าป้ายเอาเองแต่พี่ว่าเสียงกูว่าเปลี่ยนแทนแค่สายเอาเงียบแบบนี้สักเดียวน้าสองแต่พี่ใส่ท้องกูจะโยกันเองไอ้ยาเรามาเลี้ยวเสียงเวลามาเปลี่ยนเราโกชินเอโกเชื่อใจจ้าลุ่มไม่อยู่ไปตัวเลยตัวเล่นตัวกลางกูกันจะวิ่งงูแล้วเอาชิโม ต้องมาเกลี่ยไปเลยท่านเอ็ดดูที่ลูกเสียเอเจนสูนารีเลี้ยงสูมิวเน่เพราะว่าสัตย์ใจอัตุมาตุยยาบาสีเนลูสุดต้องเกลี่ยไปเลยแต่เนี่ยมูเชยเพชรชงบีเอเจมูมูเน่เองเปียนาเร่ลูมามาไม่ย้ายแข่งเวลาบีไม่ย้ายแต่ละพี่เอกระเด็นนบีมาวิ่งไทยไล่ไปเลยแต่ละพี่พารองอาวีงาตั้งอีจีระจีลูเร่ อะไรงาอุดีเนี่ยอันยันทบีจะมามาไม่เชียวชีเร่ไม่มาช่วยเราจีชีละงาตีเร่ไอ้เด็กเทีย
Nga tên bố lọc bị bí bà nó. Nga thật mặt tao nó bà hốc là. Mà xíu. Hả? Nhao, nhao. Mà xíu bố lụp yô yô. Tất là bí yên lê bí hôn nhật đá. Ở tất xú chạp bí ô lùm yà rô. Tất là bí. À cô thô bí mà lọc bí bíu là. Mà xíu á, mà lông nè. Thì mà bê. Lù chí ngà mù chí mù chê ngà. Tất là bí yên ưu gà ọc gà. Gà ông gồ lân xoay lại bí. Tất là bí yên nhận nạp bó ô chạp bí yên ngà. Bí mà là. Sáng ngắm lên lòng này ạ. Lưu mà mà tất là bí ạ tất mà xíu rõ bí nhìn chá tòa yá. Nhìn lông lên lần này bí. Tí lại bí. Đến tế bí. Mù chê ngà. Lần này đem nhìn lông lên lông. Nhìn lòa chạp bí lại chê. Ở đây nào. Phá yá chê nì ra rồi. Nì ta đã chạp bí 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 nào. Tất là bí ạ khá nào cũ. Nì ạ chạp bất là ế nì ạ bí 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 bí. Sáng chồng bí lại bảo rồi. Hú xa đi xa xa lại đó. Mù yà rè gà lâu vui là xa tà chô tù yà lô. Tù ế xe ngoan tà tòa rè. Mù lê lì yò. Tù mì yà tì bà bì lô. Ô hì ngù lại bì. Ê nì nà xin yò vane bù xuyên miên nà nè bìo bà yò. À lông xào là chì chà rò. Lù mù mà tà rà bì yà sàn sàn chì. Hù lù à huyên chì tì lù à huyên chì bì. Nìm yà tì rò lè vui chò tòa rà bò lù bìo chà rè. Đà nè kè kè xin lì lò tù yè. Tà bò xà nà tài. Nhi chen bì tên nhai mà, ô cụ tùy mìu tà chung lại trẻ. Em mà ngạp chân này, tên nhai gông bò mà chi xa xa là ra xa xa. Lô bìa xô bìa chân à, ô cụ mà khăn chân. Đà bì mẹ, em nhá mì mà cụ mà yào, ế đà lọ chân lông lộ cụ tùy tà chú bà lá xù rè. Sẽ gà lông đi, bà huyên chân ở trên mà lối hào chân hết chân lộ bà. Kì xa huy xa bì rò, em bìa nà lại trẻ. Sẽ lệ bì yên tì ảnh nè chân hồi xong bì. Aya baya aswango pyo pyan lai me lo. Jiwe biro ushu ni baare. Nya da gao nyan khen ma. Dinyan ga madara piye oku shi yao. Tonin tonin ne luta u. Oto nyana pong sao mi chengan la ke lai de. Dinyan go a. La ya oma jau siya gao maare. U gao ngai sai cha. Kuku binji miya le ngoto. Po song ju miyao niya le lin lin lala. Ki gane o lai de. Nga so thu tàn nguyà lì, chà tình tà phiàn phiàn thà bà yè. Lù yè à, ô cù yè gào yì ngà nì, ô cù tàu nà nè gà bì nà thàng lì tè. Tù ô cù lì à, nì tà mìu chà lì à bì, xuyên thích nè phiàt tòa rè. Nào nà chèng tông nè, hò yè lá sù bì rò, nà nè gà bì rò nà thàng lì bìa nè. Chèng tì rè, ô cù rè gà lù nì tà, tù à lì sà lù à bì, Lùi thả rè lùi thế à tu nè sao bèo thô lại bì. Bì lèm nhìn mà chào tì rè ô cù yè. Chì yên bài ngù xài phùy nò rà bè. Tù tù gù lông sàn à xóm nhà nè. Chùi bè nè bì. Tì nhè à sao tìm nhìn thoại lè. Bè tà nà à chì chì tà yào mè. Sàng à mè nè tùy. Ô cù chì yên bài phùy nò yò. Tù thế gà tì tà khao ngù. À lìng sà lù xoay thô bì mì bì mà chà lại tè. Tì tà khao chì Sai sang phun lại à? À thế mà mình mà ta thấy à, nhí nhủ nè. À cô, mà tì tiêu, tụi nhà muốn ta tỏa đấy. Bà nói đấy mình sẽ nè chết gì đó. Mà tớ đã phi ấy số cả nam nhân à? Tớ đã phi, tớ đã phi. À cô, gì, tớ đã phi. Lưu ý à, lưu ý thế à. Sì bận liên phun bì, khâu này mình mày bớt sắc cổ phe bì rồi. Sì nè nè cha bì lại à. Tất là phía dịu ảnh ảnh mẹ, nhu mưu chá nì bà yó. Thá nè tù, lần nè phá gà nì mạ xoay bì, nhá nào xì nè phiàn tế bì lạ yó. À khâu nè tất là phí nhá lông bùn lạ bì, tù phá thá lạy bà rè. Tất là phí, à cô gần gì? À cô giáo nì bì. Hế, xì, ngà gần gì? À cô gần gì lì mì mà yé? Hế, à cô gần gì? Thì lo ca, gần tay yao, phá yá xin cú rộm nhá chí hạ. Lông ghê rê nếp bào, nà thao ngá yá chô ghê yá chú hô ghê rá. Ê rá mê yông lú mê yáu, á lông á lét tùy chông ní yá rá tì. Á khu, chân hô bió bia chân á gà. Ê rì gần tay yá yé, xoan bia nà nế mù yé. Gần tay yá yé tí tí tà mạ á chú tay yá mù á chào, bió bia chân hô bà bê. Gần mì yá rô, khá sà sà mê khám nhá. Tà bì mê, Lưu ra anh ta yá chân xìa bà bè. Như gà lì à cô gần chì.
มาตราพีเน่กูมูเชิงสุเร่ลู่ต้องย่อยแกนยาสแลมมามาตราพีสุระตรูมิวเลมาอโลชอมอลลาบาลโลโลชาวจ้าเอชเวชาวปีตุไรอูซาเปใส่เวซาขยันเรตุบอบยาตราพีสุระมีบ้านนับบาลเลมชิโร่บาจิโตตุอพูดยาวในอตุนิทายบิโร่เสชูเดอโลโก้โลกัยอัตมวยเนียชาเร่เสียบีเมบาดาเดียวกายชายยูเดลิซาเร่ ดูไรบอมยังจางกิยูนามูดีดาทาเลชิเอเชกุเทียทำไมยังเวทเดมาเลยแต่เงาเงียงกังโลทำไมสักจาวเวทเดียแต่เชลเล่เพียบไปไม่ไม่ได้ยารู้กูเชื่อไม่ยอมละรู้ไม่ได้ยารู้ถ้าจูซาบิทามิมาเขาเนี่ยไม่ได้พิยาเลยตุลิงกูกันจีมันตียาโยวันตาอายังงูบิโร จูซาท่ากูกันจีอะไรเช่นไม่ยอมสวยถูกไปปะก้องมามาแทนพี่อ๋อเต็งยังก้าทำลูกเล่าเจ้าก้าอากูกันจีบารองตระเพย์ก้าวอยู่แกฮะมาลูมาลูลูเรียชูลาเขวะท่านเอ๋ก้าวเนี่ยตัวมาองเกเรก้าวองกูก้าวอยู่หลายปีแล้วกูกันจีไม่อยากตระเพย์จงทำพี่อ๋อเต็งยังก้าวเนี่ยมีอันทว่าลาเขลายไป มูเลลิโอยูเรมาทูซันเนตเดนตะโคโอโอตาวเนมเพียกออกมาโยยารองว่าเต็งยังงัวโอกูตะโคอะเผาขยันรู้เลยเอ๊ะประตูโอกูร้องเหมันนี่ก็มาคูตัวเองตะโจเกเรโกโมเชมิงมามาตระเพียโอกูลิบยาเอ๊ะซานาจิลาประตูพี่ดารองประตูเผาดารองฮะมาติโอมูเลลิโอซานาลาจิโกชิโปกาตุยาเร กูเลยเป็นอ่ะเขาเลยมีเบี้ยวเจ้าเนี่ยไปรู้เดี๋ยวเราไม่ใช่อะไรฮะไปรู้ลุงยาเผาตาอะไรกว่าช่วยเรื่องวุ้ยปลาลูกเผาอย่าละกว่าเหี้ยมาเตียวอ่ะกูเชื่อเพื่อนเนี่ยเชื่อกว่าลูกจีเรียเสียสิมีเมียนี่รู้จ้าเราเองไอ้ลูกเอ๋อเช้าเช้าไปแต่เดินเส้นหัวจ้าเลยค่ะประเดี๋ยวมาอุตส่าห์เข้าหน้าบ้านจีบีรอต้องลูกเช้าเช้าตัวกูมูเชื่อไม่เพียบไป ที่ตัดเองกูจ้ารอกูมูเชื่อไม่ตัวเป้าเนี่ยจะโชคคอบีรอเต็งยังตัวจีจ้าเลยเฮ้ยเด้อกูจะเอาเปลือกจะทำข้าวหมาเมียเบี้ยมาอพองเปลือยอันนี้กูตัวเงี้ยเลยตัวเมียจะได้พี่โยอลังอ่ะไม่ใช่หรอน้าไปเชื่อเพื่อเสียสิมีเมียหนาวข้างเงี้ยเลยตัวอะไรอันยาใช่ไหมแต่ยาวเห็นแต่จูเกล้าแต่ตีตาละกันเนี่ยเปลี่ยนไม่รู้พี่เชื่อเงี้ยเลยเชื่อเพื่ออะไรอันบูดเบี้ยสงสารเนี่ย ถ้าอกูเรียกเปียสิโอรู้จะน้องมั่วอ่ะแล้วพ่อกูอยู่ตัวละรู้ดีแล้วกูบาลุพูเลยเสียว่าแต่เนี่ยสิ่งเช่นนั้นละแต่มาหมอรู้ดีแล้วอาตู้ลุลุเปลี่ยนท่าละลุละปู่วิชาวจ้าเนี่ยตัวกูมูเชงไม่เพียบไปบาลุเจ้าที่เอ็งเล่าเจียเปียตัวใหญ่เลยเฉลยมาเลยเดียวมาจอดรู้มั้ยที่เอ็งเล่าเปียเช่นละกันดูข้ามาอจีเจดูข้าไป ตัวเช่าจ้าโน่หนูเอเชียกูไปพี่ต่อหนีเลยยาไปเลยเอ็มมาไม่เอี่ยวต้องเยี่ยมยองหนีเอี่ยวเปียนายอเอเชียเป็นอะไรชั่วมาเพื่อสิทธิ์กูด้วยยาไปยองจีไรจ่อข้างตลอดตัวข้างกูจีเองจะเต็มเพียงในท่าต่อเลยที่ข้างกูตีตัวเรตุเมียกวนลงดูตระพีองเน่แป้มวยตัวอสุเน่ข้างองที่ข้างกูข้างตัวหนูอ่ะตระพีเอวข้างออกมาแค่เทปไปไรจ้า บอลลูโลปีโรที่เองงูช่องนี่มาเลยตัวเจ้าเจ้าไหนเวเอเชียอันไม่ปอมาตัววิลลุบยังไรเจ้ฮะยันเอียงลูเอ็นเดียนลาลายอันไม่ปอมาลุบยังเคเรตีตัวเมียตระพีองเนกังวาเอเชียมีเดียนปอมาเปียยองนี่วายอตัวจะเต็มเพียงในท่าบีสเปนมุ่ยว่าท่องท่าตะลุคันซาลายอะไรท่านเอกังกูน่าไปเล่นจ้าเสียลูมันมีองลุบยังไรเจ้พยายามเอ๋เราเดินในมุลีโอ ไอ้หมาตาเก่าง่ะเอ็งจะว่าจะก้าวออกมาเต้นเลยจีเจ้าเสียก้าวหน้าจีละประตูเล็กชนิดนี้เป็นยังไงตัวเลยที่จะก้าวกี่สายตรงสูบีเอ็งโดนบ้ากาชิมยังไงอู้ที่จะช้าตัวไปรอส่งยังไรบ้าเลยหมาตาองเนกังชิมยังชีสีเนี่ยมีอยู่บ้าตัวเราไม่อยากพิมาตูเปลี่ยนอะไรเจ้ยาไปตั้งเงี้ยจีหนุ่ยเนี่ยหมาตาเอ็งสาวเพิกจะทำลูกเอ็งจะก้าวเพื่อไว้ตูกระเด็นเชี่ยวยาวจ่อ
Amelia, ha, mujeng, papi lo le. He gang pa le, mimi ya, xiao ni lo la. Tu en xiu amien bi duet la lai bi, chui bian ni le. Tu mien la yara ka, tu ne tada piro e te katin bo ma, xi su ni le mata kao chi ya, bian yang ni lo e. Nao bai, tu xi su mata kao ngu, e te kune te bi, Nyureka amai bongji ma te cha swa toan lupi lai te. Tane du, di gaungu balulu laka oma le lu, taniya ga ne saoji ni roma ve. Tocho tocho ne, nyana yopiya ne lu da u, kama aso ji saomi ro, amai so gau te eji ne. Eri lu tocho nyana yopiya ji ya, tu lupi lai te mata gaung ego gao bi ro, tu ye amai e te u, te yu bi twa yo. Eri lu nao ga ne, ไม่ยอมมาเลยปองชูกวยชูไล่ตัวไล่ตัวอาเชยอาจจะมาเอรีรู้ท่อจูอาไม่เข้าตมากะยูสงอาติดตาเองเองเนี่ยเว้นตัวด้วยลายยาวไปเอร่าสร้างจีนีโรมาไปอาคันตะกาปุ่นลาไปนี่มาเดียวกับเอรีลูกุสกับพี่เนี่ยมีลายยาวเฮ้พยายามมูเชยเจ้าอยู่หลุดดังตัวไปเอเชียงเลยอันอ้อตัวไปตู ยังไงอะตะชาตุมาเข้าเปล่าตีตัวอะไรตุไม่ยาตะระพีพี่นี่ลูกเอตะระพีมาตะระพีเสพจีสันเป็นช่องโลตีเรียนยาหรือว่ามีเนจ่าช่วยตัวเองได้ไหมที่มาทอดจูเนลัวอาม่าเอเทียมูเชนลูกพี่ไรเด็กเขาองกูทอดไปตะระพีอุปยไปไรเด็กตะระพีอะเขาองกูเล่นพามีไซจีเนอไอ้หนาวในยาวตาเองเดียววันตัวไปตะก้าวไปไรจ่าย เขาไปแต่พี่มาเตียวตัวอัตเตอร์เช่นนี้เลยแล้วอัตเตอร์เช่นนี้อะไรตัวกูเรียกตัวอยู่คู่ตัวเราโอ้ตัวจูเน่ลืมยาละเอรีตัวจูยกเยอะกับประตูรองเพื่อเยอะตาเราบ้ากันน้องตัวไม่ยาแต่พี่เนี่ยบ้าตัวเราโอ้บ้าไปตัวเราเชื่อมเชียวอาจจะจีจงอ่ะตัวไม่ยาแต่พี่อัตเตอร์เช่นนี้อันนี้จีจงบ้าลุเลสุรอที่ไม่ยาตัวเขาเนี่ยพี่แต่เขา อากูเอริกาวงาตู่ใส่ดาซาโชกับพี่เอาชาวชาชูตู่เฉียงลงเนี่ยเว้ยที่ไม่มาอัตเตอร์เช่นนี้ตัวเว้ยตู่บอกว่าท้องนกแก้วเฉียวยามาอีกแก้วเว้ยที่รอที่ไม่มาที่จะขามาตีเตียงอัพเชียนเชื่อมาเว้ยมูเชียงยากคนนั้นไอ้แค่มายูส่งพี่เอากะแม้แต่พี่รู้แค่ตานี่เองกูเฉียวหลังเคยไรเด้ตู่กูมูเชียงมันไม่มีเอานักแค่มวยอัตตู่สิบินชีอัตตู่เนี่ย จากเงินหน้าจีวัลลุลาไลเคเร่ทว่าจูไม่ใช่แมวตัวเศร้าจีนี่ตีเนบิโอทีน่าข้าจะทำยาวอัตตาเล่นในสังไลเป้แต่ก้าวอัตตาตุ่นจีไลป่าเร่ตัวอาทิเอแต่ก้าก็สิยงสิชาระอาเทมาเป็นรีมีเจ้าไม่เปียบยาลีนี่เร่ตัวอัตตาเชียวพ่อเนี่ยอาการตะคุยเอวากูชาวตัวเร่อัตตาไล่ก้าวพ้นจีไลต่อแค่ได้เช่าปมอันลุดยาวเอ็มมอจ้าลุ จะกูลงสาวเขาไม่ชอบไม่เอ็นนี่ละสเปนเชียริก้าเขาเอาหน้ามาเว็บยาจ้าลุจริงดีเลยถ้าตระพีอัศเบจริงเลยสังจงทารีเชมเบปมาตัวกูนี่จะเนี่ยมีเช่าเช่าหลานเราเด็กมาตาเขาชิมเช่าจะเช่าจีเต็งเอ็นนี่ละมูเชนจะมีเอาตาเท่าไหร่ไปอันนั้นตัวก็ไรเด็กไปรอเชมเบปัวมาตาเขาโก เป็นแล้วเนี่ยตาลีมาลุแต่พี่เอเป็นเสือกองเชียร์มาอ่อนเอาแม่เอาชาไปรอยาเล็กกับทำยังไงเชื่อว่าเชียร์อากงใส่ชาเลยเด้ใกล้ฮะฮะตัวใหญ่เท่าหัวลูกใหญ่เชื่อว่าตาใหญ่เปล่าทัวชายาตลอดอาชาตามาชีเวจริงๆมามาจีเท่าหัวตัวมันตีนายอเขาไม่ชงสังกุลแล้วเนี่ยสวยชาเลยจ้าฮะจริงๆลูกเสือหมอบุ มาเปียร้องจิ๋วดูแต่ผู้เชี่ยวไปสเปนอันดูสุดไปทาร์เอาที่มาไว้ตัวเชนี่ลงมาเมกาแม่เชมิลาไปกงทารุเล่ทมาให้กองเชลัยไก่ฮะชีตะกาวาเน่ดูแต่อู้อวิตาเน่โลและเทียดเดมยาวเน่เมียวไปทูชาลายอชีกาลัวตัวท้ากันเน่ละกูแพนด้าสกายเม่ยาวเม่บกคงท่านเน่ไก่บ้าไรตาตัวเจ้าเมียบอกว่าเงินเป็นจ่าไป นาเจนสู้เช่าเพื่อนเอาเตียนแทนสวาแข่งซาลายาเอที่มาสเปนดูเน่นักข่าวมวยดูว่าจะจ่าไป
นักกูยกปลายอ๋อท่านในกองทัพอีพีมันหลุดลอยอ๋อยันนักกูเชื่อในแคปเปญเป็นอาการข้างในอ่ะเป๋ปลาเล่นจ้าแล้วในมีอย่างนี้ตู้กูบอกพี่จ้าลาเป๋แล้วนับไปกูแล้วที่อาการข้างในยาวเลยอ๋อตู้สวยดูไรใช่ไหมตู้ยังวิ่งจะมาเชื่อเพื่อนเว้ยไอ้เจ้าลูจิมยันในตู้มาแต่ละพี่จะโทรตาแค่ไหนเลยยันนักในตู้ต้องจะเชื่อแค่ไหนเลยดูทั่วจูกูยกโซมยันลายอะไร เฮ้ยก้าวมิงก้าวไม่มีละกูยกโซ่ตู้เชิดตัวลาบีชิไลจ่อตู้มันตีอยู่เพียงนี้เลยแต่โน่เจ้าวุ้ดลุลุง้าวตีละมันไม่ตีอยู่ง้าแกงจีเวกว่าแกงจีมิ้นต์เงี้ยจริงแกงจีพี่ฮะมูเชนเอ๋อยากันเลยเขาไงใส่จ่าตัวเลยแกงจีแกงจีเลยตู้มันตีมาละกูรอแกงจีเอาตระพี่เอาตีว่ากับพี่ลาบี ตู้อาจจะไม่ใช่ตัวมาบ้าล่ะตู้ปูวิโรต้องลงเช่าชาลาบาร์เลยไก่พี่ป๋องเชี่ยมาเอากูกันจี้อ่ะฉันนอนเนี่ยที่เดียกันมูเชงาตั้งเงี้ยจะมาเสียฮอร์รี่ตระพิโอพยายามไล่ยากาฉันนอนเนี่ยตระพิญญาเกจ่าเลยถ้ามูเชงาไม่เจอหน้าผมถ้าเขาคุ้มมาตีหน้ามาตู้ตู้พี่ไอ้ฉันนอนเชื่อมีเนี่ยกงบุตรไอ้ตั้งใจตัวเรียบเช็คให้ใจใครรู้ยังรู้ ฉันรู้สิล่ะเลยกงกาเจ้าเทมามีหลังเกเรฉันเอาพอต้องอยากมีหลังติดตาไปฉันว่าการงานหนูทายาเพี้ยนหาสวายยากเลยฉันเอาทายาในเจ้าทายาในต่างกงจำบ่รีบไปเท้าเช่าตัวเองมีมีตัวเกเรแต่ที่ยากจริงมาปู่มีตาสุเย่ต้องยังอินตะคู่เช่าหนีเลยตู้กูตาไปรู้ทายาเรียบเปล่าไปหนาวเชยทั่วจูอายุสูบว่าเช่าไปแต่เชิงก็ยังไปแม้แต่ไม่ได้รู้เชย ไอ้ดีตาเว้นเสียมาเชิงกาลาจ้าแกย่าเลยฉันเอาเลยบ้ามามันมีรองแต่นี่ฉันเอาพี่ชายวิเต็มรูปพี่ตัวยากะเพียงแต่ที่ยานาโรการรู้สวาไปฉันเอาอย่าบอกว่าอะไรกูเพียงแต่ที่ยากเลยไอ้ร่าประอุจิรุษเชนอยู่พี่จังกงเซนพี่พี่โลฉันเอาไม่ยากเสียดีดีตาอพี่ลานใช่ไหมฉันเอาทุกสันในเอ็มจะกูมีมาแค่ยานเลยไอ้ร่ากะฉันเอาไม่ยากแต่ละพี่ยาตูเตียนเราไหม อากูกันจีอันยันลาเกว่าสุรเอ็มเอสเซมเอฐานในจโนมายาชิอาเชกูเปียยอดจโนชอบยานิโลกันจีมันไปถึงมันมาตีจารุทีมาเวจโนมายาตระเพยตั้งเอเจมูเชนยาเปในเซนยันแบงขยาโลเซซินเยสวาตีตัวเวทีนี้เวทีนี้มากูตัวเนสุราตีลายาเรฐานในจโนยาเปยอดจโนเอ็มเทียมายาโลตุเยจะมาตียารุเมอากูกันจี ลาเกว่าสุดเลยสก้าโอมายาจะเซนเนอจุ่มเองชงจิโลโอ้กูเผาข้าวทอดที่ไรต่อจะนอนมายาตระพีมาเตียวมีมีนี่อ่ะมีมีนี่อาการนี้อาจจะเปลี่ยนวันตระที่ยานี่เราแอบเปลี่ยนยังไรอะไรท่านเอตระพีโอโคลาบีที่เอเนียมาเลี้ยวแบบปองเอาหนีจ่าเอที่ไหนมารู้ว่าตระพีอ่ะตู้กังว่ากังโอ้กูชูเก็บบาลูปิโอระบาแม่มาตีไว้ชูลาเกลัยเต แต่ละปีอาจจะเช่นจะมาสาบอยู่ไปรอแต่ที่ยานุยังพี่พี่เรามาที่ก้ามูเชียจะนอนในแต่ละปีปอนาจีนี่มันเองจะนอนเตะบิลูที่ยานอจะนอนมายาแต่ละปีอย่างจูบีอันมิวมิวพี่สูนิสเดสูเฮียแล้วไปรอจะนอนในยาสิงาเวียวสู้จังปีเดชวิงวิวเอชาดาวเน่มายาเราตัวเนี่ยเลชิปเอาเนี่ยแต่ละปีโอเขาเนี่ยพี่แต่พี่เดสูระที่ยานุราเว เชื่อไหมยังเนี่ยกังวลยาที่รู้มูเชนยังสักแค่เจ้าบรรลุตัดเดียบยาเสียชีลุเลยไม่เชื่อไม่เชื่อแต่ยาสลุมยาวที่มาตระพี่ยาตัวพี่ตาเจ้าเขาเอามาตาเขาหนูไปขอบาสอไอ้เขาโง่มูเชนเฉะปุ๊บปุ๊บไปวิโรเช่าลันสีเลยจะนอนรู้สิเจเน่ใจมูเชนจีเจเช่าช้ามูเปียยากะจะนอนตัวมียาขอบวิโรชัวเปียนตระพี่อุ้มยังสีลายอ แต่ละพี่ตัวเต็มมาเพียบเลยพาลูเลสรอแต่ละพี่มันตีเองตัวรู้แต่ตีจังจะสิมุ่งเนี่ยทางจ้าเจนจ้าเมาฉันรู้รู้อย่างเบี้ยมีอะไรเด็ดใจที่นี่ที่กองแต่ละพี่ลาหูตัดตาที่รู้แต่เมาที่รู้ก็เบี้ยร้องเบี้ยบอกมาแต่ละพี่ยังสามพี่รอเข็นเจงเงี้ยจู้จู้เกเรท้องสันใจที่กองแต่ละพี่เอ็มเน่ฐานในอดีตทุกตะเข็บเม่ Nasa o mingguya roo, chanoro jo ten peko, sang vi chao ne jare.
เชื่อโอจีเนี่ยลูจีเมียอากูเล่าด้วยเมียอะไรใจมาเว้ยรู้ว่าจารุตระพี่อามาได้เปลี่ยนไปไหนแต่ก้าให้กับมูเชงจ้ากูกันจีเนี่ยมาตระพี่เปลี่ยนไม่เอะล่ะฮู้ฮู้ป่ะเลยเขมียจะโน่มามาว่ะเลยกันจีเนี่ยตระพี่งามากายมูเชงงาลูกเอามาเอามาแม่ตีไปเว้นแค่มีโม่กันกันยังจะโจ้แค่สาเรนี่เนี่ยเชื่อจะพูดอะไรแค่จ้า แม่พี่มาเนี่ยไม่อยู่ช่วงเต็มไปแต่ยังตัวจีรยาเสียเสียออกมาบ้าปีมาเต็มตัวเลยเอพี่แจงงาลูกแข็งใจมาบ้าเนี่ยจำลูกละหูจริงกูบ้าเนี่ยแข็งหูไรปังงาลูที่ลูกมาเก้าเนี่ยไม่สาดทีมเนี่ยกูมางาลูดูบ่าวเนี่ยกูบ่าวปูบีรอเช็คเห็นตัวตามเนี่ยนู้นละจะมาบ้าเฮาละแกกูกันจีเนี่ยมาแต่ละเพคขมยาเสียเอเชสเอเชมา ที่สามเสร็จที่สามอันนั้นว่าเป็นลูกหลอกกันอันใดในจงยาจงยาไม่เหม่ยยังเปียแต่มูจ่าจะไม่ชีวเอาเปียขมยาหลุดตัวเปียเช็ดตัวหนูไม่เปียเลยเช็ดมียาเนี่ยแต่ยาจะป้องแผลเปียเช่นในบาซิลูอารมณ์ก็สู้ต้องปีไล่ไปเปียสูเนี่ยเปียจูซาบะไม่เสียกายกูมูเช่ตัวเบาเนี่ยยังแข็งลูกเช่นตัวเจนราเตียวกูที่ลงเนี่ยกูจ้าไปรอ ประเดี๋ยวนี้เช่นเราจะมาเรียนเช่นนี้สั่งงานก็มีอาสาเดินเส้นไปตามมาเพียบไปอากูรู้มีอาเป็นนักเสนอตัวเล็กที่สุดยังจีเต็มมาเช่น